มื้อนี้ข้อยไปตลาด ย่างกายไปเห็นแต่อีหยังดำๆ ข้อยก็เลยย่างกลับคืนมา อ้าว นี่มันเห็ดตั๊วนี่ ตอนแรกข้อยนึกว่าแม่นเห็ดเผาะ แนวว่าช่วงนี้เห็ดเผาะกำลังเกิด บัดย่างกลับคืนมา มันละบ่แม่นเห็ดเผาะพี่น้อง สีดำๆ คือเห็ดเผาะ แต่มันมีขาเด้ บ้านพี่น้องเอิ้นเห็ดอีหยังจ้า อยู่ทางบ้านข้อยนั่น เห็ดอันนี้เพิ่นเอิ้นว่าเห็ดหน้ามุมจ้า คันว่าเห็นเห็ดดอกน้อยๆ จังซี่ ข้อยก็อดใจสิซื้อบ่ได้ละจ้า แนวข้อยมักแหมจ้า ว่าแต่เป็นเห็ด เห็ดอีหยังก็ซ่าง ขอให้มันเป็นดอกน้อยๆ ข้อยว่ามันแกงแซ่บดีแหมจ้า ผู้บางคนเพิ่นก็สิมักดอกบานๆ แต่สำหรับข้อยนั้นดอกน้อยๆ จังซี่ จะแม่นมันแซ่บคักแซ่บแน่จ้า นั่น บัดยามถ่ายรูปลงเฟซ ย้านเขาเจ้าว่าเป็นเห็ด AI ข้อยก็เลยเอาหน้าออกกล้องกันเลยจ้า มา บาดนี้พี่น้องมาเบิ่งวิธีล้างเห็ด ได้ยินแต่ผู้เฒ่าเพิ่นว่า ล้างน้ำเปล่าแล้วก็หยุมเกลือใส่นำ แล้วก็เทเห็ดลงไปแช่ไว้ เกลือมันสิซ่อยเฮ็ดให้ขี้ดินเปื่อยออกเร็ว มันแม่นบ่ล่ะจ้าพี่น้อง มันแม่นคือเพิ่นว่าบ่ แต่ว่าข้อยล้างเห็ดยามใดก็เฮ็ดคือเพิ่นบอกทุกเทื่อจ้า ล้างแล้วสิเอาไปเฮ็ดหยังกิน นี่เลยจ้าพี่น้อง นี่เลย แกงเห็ดใส่กับบักบวบ มันเข้ากันคักอีหลีเด้จ้าพี่น้อง มันสิออกนัวๆ หวานๆ เอ้า หรือแม่นหวานผงชูรส อ่ะ ปรุงตามใจชอบแล้วเนาะ ขาดบ่ได้ก็แม่นปลาแดกปลาร้านี่เลยจ้า เติมน้ำลงไปจักหน่อย มันเป็นน้ำออจอ แล้วเฮาก็เอาขึ้นตั้งไฟเลยจ้า รอให้หม้อเดือดก่อนบัดนี้พี่น้อง จักหน่อย พอให้เห็ดมันสุก ก็บ่น้อยดอกว่า ข้อยก็แกงโดนเติบอยู่ซั่นล่ะ กะว่ามันสุกพู้นล่ะเนาะจ้า แล้วเฮาก็ตักขึ้นมาซิม รสชาติได้ที่ โอเค เวรี่กู๊ด เฮาก็ใส่ผักอีตู่ลงไปเลยจ้า ใส่ผักอีตู่แล้วก็ปรุงหม้อ ปรุงหม้อ บัดนี้ตักใส่ถ้วย แกงเห็ดนัวๆ พร้อมเสิร์ฟ มาเด้อจ้า มากินแกงเห็ดนำกันจ้า ให้ลืมบอก แกงเห็ดครั้งแรกของปี 69